안녕하세요, 먹데릴라 입니다. 오늘 먹을 것은 조리폭 아이스크림 케이크 입니다. 맛있게 먹겠습니다. 맛있게 먹으러 왔습니다. 이제 먹으러 왔습니다. 맛있게 먹으러 왔습니다. 팽이버섯 와우 저는 이렇게 딱 좋고 단무지는 맛이에요 단무지는 너무 맛있어요 참기름에 짠짠 오늘의 맛은 오징어와 맛은 고소해요 오징어와 마늘이 너무 맛있어요 마늘이 매콤하고 들어와서는 마늘이 매콤해요 마늘이 매콤해요 그저는 마늘이 매콤해요 매콤한 맛 눈에 부르기 뭐라는 말이에요 쫄깃쫄깃 뭉히キャンパ이 컸어요 단무지 고소하고 쫄깃쫄깃해요 과일에 마늘이 잘 어울려요 거듭한 맛 내장이 들어있어요 해시한 맛 달콤한 맛 달콤한 맛 달콤한 맛 달콤한 맛 바삭바삭 바삭바삭 양념치킨 마요네즈 매운 고소하고 달콤하고 달콤하고 맛있어요 소금이 빠져버렸어요 너무 맛있죠? 그리고 고소한 고소합니다 고소하고 달콤하고 달콤하고 달콤해요 처음 먹어보는 음식은 정말 맛있어요 이건 아삭아삭한 맛인 것 같아요 너무 맛있어서 먹어야만 먹어야겠어요 스팸 쪼쪼쪼 상큼한 팽이버섯 쪼쪼쪼 달콤한 맛 향이 더 좋네요 마요네즈 치킨은 더 맛있엉 치킨이 너무 좋아요 치킨은 정말 너무 맛있어요 치킨은 너무 맛있어요 치킨은 너무 맛있어요 마시멜로우 쫄깃쫄깃 콜라볶음 쫄깃쫄깃 쫄깃쫄깃 치즈소스 치즈소스 바삭바삭 남은 비쥬얼 오늘도 맛있게 잘 먹었습니다